การปฏิบัติธรรมมันบ่ได้ยากดอก เมื่อสติคือความระลึกนึกถึงตามความเป็นจริง ว่าชีวิตนี่เกิดมาก็มีแต่แก่ เจ็บ ป่วย แล้วก็ตาย ทุกสิ่งทุกอย่างเป็นไปตามกรรม ทุกสรรพสิ่งหาความจีรังยั่งยืนบ่ได้ มีความเกิดเป็นธรรมดา ตั้งอยู่ เปลี่ยนแปลง และแตกดับเป็นธรรมดา พวกเฮาหนีบ่พ้นความตายอยู่แล้ว เฮาสำนึกสำเนียก ระลึกรู้ ตื่นรู้ กับความเห็นอันนี้ ความเห็น ความรู้ ความรู้แจ้งแตกฉาน ในทุกสรรพสิ่ง โดยธรรมชาติ ต้นไม้ก็เกิดมาตาย คนเกิดมาตาย สัตว์เกิดมาตาย ทุกสิ่งทุกอย่างจะต้องเสื่อมสลายแน่นอน คือเห็นอนิจจังของทุกสรรพสิ่ง ต้นไม้ ภูเขา บุคคล ดินฟ้าอากาศ ฤดูกาลเปลี่ยนแปลงไปนี่ ฝนก็บ่ตกอยู่เลยจั่งซั้น แดดก็บ่แดดอยู่เลยจั่งซั้น ร้อนก็บ่ร้อนอยู่เลยตลอด หนาวก็บ่หนาวอยู่เลยตลอด ทุกสิ่งทุกอย่างหาความจีรังยั่งยืนบ่ได้ ผู้ใดเข้าไปยึดในสิ่งทั้งหลายทั้งปวงที่มีความเกิดขึ้นเป็นธรรมดา มีความเสื่อมสลายแตกดับเป็นธรรมดา ผู้นั้นก็ทุกข์นั่นแหละ อนิจจัง ทุกขัง อนัตตา เมื่อเฮามีความเห็นตามความจริง รอบรู้ในสิ่งทั้งปวง เลิศรอบรู้ในกองสังขาร ทุกอย่างนั่นแหละสังขาร แม้แต่ความคิดของเฮาเองก็ยังบ่อาจสามารถที่คิดแช่อยู่เฉพาะเรื่องเดียวได้ จำคิดเรื่องราวต่างๆ สารพัดที่มันจดจำได้ เอามาคิดมาปรุงมาแต่ง อยากให้มันเป็น อยากได้นั่น อยากเป็นนี่นะ เฮาเข้าใจหลักสูงสุด คำว่าปัญญาอันสูงสุด เห็นอนิจจัง เห็นอนัตตา บ่มีกังขา บ่มีกังขาวิตรณะ บ่มีข้อกังขาใดๆ ทั้งสิ้น บ่มีความสงสัยใดๆ ทั้งสิ้น เข้าใจดีแล้ว ลงใจดีแล้ว เหลืออยู่อันเดียว เพียงแต่เฮ็ดจั่งใดเฮาสิหยุดอยู่กับปัจจุบันขณะเป็น และวิธีที่แนะนำให้ทุกคนนี่เป็นวิธีที่ง่ายแล้ว ก็คือทำจิตให้ตั้งมั่น อยู่ในฐานที่ตั้งแห่งจิต คือความรู้สึกอันเดียวที่อยู่ในเรือนกายของเฮาเอง ทรงฌาน เจริญฌาน หรือที่บอกว่าให้อยู่กับแค่ความรู้สึกตัวที่เป็นหนึ่ง หมายถึงนิ่มๆ นวลๆ อยู่หน้าผากเฮาแน่ ความรู้สึกตัวนี่สิบ่คงที่ แต่ว่าสิไหลไปตาม แต่ถ้าเฮาเข้าใจคำว่า อย่าหนีออกจากความรู้สึกในเรือนแห่งกาย เป็นฐานที่ตั้งแห่งจิต เป็น เรียกว่าสมาธิ จิตตั้งมั่น ตั้งมั่นตรงไหน ตั้งมั่นในความรู้สึกเดียวนี่แหละ เฮาก็เริ่มต้นจากลมหายใจอยู่แล้ว โดยวิธีฝึกนะ ต่อมาเฮ็ดจั่งใดเฮาสิทำความรู้สึกให้อยู่ในเรือนกายได้ นี่แหละ การทำให้เกิดขึ้นเป็นของทำได้ง่ายๆ แต่ว่าการรักษาประคองเอาไว้เป็นของทำได้ยาก ทีนี้เฮาก็ ถ้าความรู้สึกที่ผู้ใดเฮ็ดเป็นแล้ว ในขั้นของผู้ฝึกผู้ปฏิบัติเป็นแล้ว เฮ็ดเป็นแล้ว กระทำเป็นแล้ว เข้าใจดีแล้ว ในคำว่าฐานที่ตั้งแห่งจิต เข้าใจดีแล้ว ในคำว่าสมาธิแปลว่าจิตตั้งมั่น เข้าใจดีแล้วว่าเพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง ความรู้สึกที่เป็นหนึ่ง ความรู้สึกที่เป็นหนึ่งคืออุเบกขา อันปราศจากความคิดนึกปรุงแต่งในความอยากได้ดีมีเป็น แล้วก็ความรู้สึกทางกายมันสิออกมา จิตความคิดมันบ่ฟุ้งซ่านปรุงแต่งไปก่อเกิดอารมณ์ความรู้สึกพอใจไม่พอใจกับบุคคลสัตว์สิ่งของ ดินฟ้าอากาศ บัดนี้เฮาสิทำความรู้สึก อันออกจากความไม่คิดไม่นึก มาเกิดความรู้สึกในกาย อันเป็นอุเบกขาเวทนา ตามธรรมดาแล้วก็ความรู้สึกหรือจิตความคิดของคนสิบ่อยู่โดยปราศจากความว่างยาก ฉะนั้นเฮาจึงมาเกาะความรู้สึกในกายไว้ เกาะความรู้สึกในกาย เพื่อบ่ให้ความคิดมันออกไปทางใหม่ เลยเป็นการสังเกตความรู้สึกในตัวเอง พวกเฮาเฮ็ดไปแล้วนี่ นิ่มนวลอยู่กลางหน้าผากมั่ง ถึงบาดนี้ มันสิบ่อยู่กับที่นะ เลื่อนขึ้นบนหัวมั่ง นวบนาบ นวบนาบบนหัว หรือหมุน หมุนในระหว่างหนังหัวเฮาเอง หรือไป เป็นเย็นๆ หรือเป็นความรู้สึกที่เหมือนกับลมหัวกุด หมุนในหัวมั่ง แผ่กระจายออกมามั่ง หุบเข้ามั่ง เลื่อนลงกลางสมองหัวมั่ง หรือมันสิเคลื่อนที่ลงมาระหว่างท่ามกลางอกมั่ง ท้องมั่ง ท่ามกลางอกมั่ง นี่คือว่าเฮาอย่าเอาความคิด เฮาอย่าไปอย่างอื่นออกจากความรู้สึกในเรือนกาย ให้แช่อยู่ในเรือนกาย มันเคลื่อนมา ว่าแต่อย่าหนีออกจากร่างกายนี่ เรือนกายนี่ มันเคลื่อนมาท้องก็รู้ เย็นนิ่มนวลท้อง มันเคลื่อนมาท่ามกลางอกก็นิ่มนวลกลางอก มันเคลื่อนมาบนหัวหนังศีรษะก็นิ่มนวล มันเคลื่อนมาระหว่างกลางคิ้วก็อยู่ กระดานหน้าผากก็อยู่จั่งซั้น หรือมันสิ ถึงแม้นว่าบางทีมันก็มาแช่เย็นๆ นึบๆ ตึบๆ อยู่ในลมก็รู้ นี่ อย่าออกจากจุดหนึ่ง จุดหนึ่ง จิตหนึ่ง ความรู้สึกที่เป็นหนึ่ง อย่าออก ละความสงสัยใดๆ ให้หายเบิด ข้ามนิวรณ์ตัวเดียว กามฉันทะ มีความกังวลในความพอใจ ในความสงบนี่ก็เอิ้นว่ากามฉันทะเด้อ เนี่ย เป็นของที่ละเอียด เฮาอาจสิตีหยาบๆ ความยินดีพอใจในรูป รส กลิ่น เสียง เอิ้นว่ากามฉันทะ นั่นเป็นของหยาบ บัดนี้ ความพอใจในความสงบ ความพอใจในความตั้งมั่น ก็เอิ้นกามฉันทะ รูป รส กลิ่น เสียง อันนั้นเป็นเรื่องของหยาบ อันนี้เป็นเรื่องของใน บัดนี้ เป็นเรื่องของความคิดเฮาปรุงแต่ง อยากสงบแบบนี้ อยากเป็นแบบนี้ ทีนี้บ่ต้อง สงบก็ช่าง ไม่สงบก็ช่าง ในตรงนั้น แต่ขอให้ทุกคนอย่าหนีออกจากความรู้สึกโต รู้สึกโต กลางหน้าผาก หัว หน้าอก ท้อง แล้วแต่มันสิเคลื่อนไป อยู่บ่องนี้เลย มันสิเคลื่อนไปหม่องใดก็ช่าง ความรู้สึกตัวอยู่ในเรือนกาย คำว่าจิตมีที่ตั้ง หมายถึงความคิด จิตคือหยัง พวกเจ้าคิดถึงบ้าน นั่นแหละมันไปตั้งอยู่บ้าน นั่นแหละ จิตคือความทรงจำที่ไปคิดอยู่บ้านนั่นแหละ นั่นคือมันคิดไปแล้ว แล้วมันสินึกปรุงแต่งบ่ นั่นแหละ ความรู้สึกในกายสิหายเด้ คิดถึงบ้าน คิดถึงสัตว์เลี้ยง คิดถึงคน ลูกหลาน ผัวเมีย ออกไปละ ความรู้สึกไปอยู่นำเขาละ บ่เป็นหนึ่งแล้วเด้นั่น ในเมื่อมีความรู้สึกที่พอใจกับบุคคลที่รัก ความไม่พอใจก็ต้องเกิด เพราะเป็นของเนื่องติดกันอยู่ กลับมาลมหายใจใหม่ เนี่ย มันก็ขึ้นมาใหม่ สำหรับคนที่เป็นแล้ว คนที่บ่ทันเป็นก็จั่งมาฝึกเอา หลวงพ่อสอน 2-3 นาที ถ้าบ่ได้ก็ให้ไป ให้ครูฝึกสอนต่อ มันเป็นของเกิดขึ้นได้ง่ายๆ แต่ว่าการรักษานี่ยากอยู่ แต่ว่าก็บ่ยาก ยากสำหรับคนคิดเอา บ่ยากสำหรับคนรู้ลมหายใจ ปั๊บเข้ามาก็ปึ๊บขึ้นมาใหม่โลดดอก นะ จั่งว่าอย่าหนีออกจากความรู้สึกในเรือนกาย เห็นอยู่แค่นี้แหละ เมื่อจิตมันตั้งมั่น ฐานที่ตั้งของจิต ก็คือความรู้สึกนี่แหละ หรือจิตหนึ่งก็คือความรู้สึกในเรือนกายเฮานี่แหละ หน่วงๆ อยู่หน้าผาก อยู่หัวมั่ง อยู่ท่ามกลางอกมั่ง ท้องมั่ง เอา นี่บอกให้สี่จุด บางทีมันก็เคลื่อนไปนำหนัง ในเนื้อในหนัง ในกายเฮาเอง แต่ว่าบอกจุดใหญ่ไปสี่จุด นั่นแหละ บ่ต้องสงสัยใดๆ ทั้งสิ้น แค่นี้มันก็ข้ามแล้วนี่บ่ กามฉันทะ ถ้าเอาออกไปคิดเอานี่ ฟุ้งซ่านรำคาญหงุดหงิดอยู่นี่ อุทธัจจะกุกกุจจะนี่ ภาษามัน ฟุ้งซ่านรำคาญหงุดหงิด เฮ็ดให้ท้อถอย เนี่ย เป็นถีนมิทธะ ท้อถอย เบิดกำลังใจ กูบ่มีวาสนาแล้วบ่นะ ถ้ามีจุดใดจุดหนึ่งที่เฮาข้ามกามนิวรณ์ แปลว่าความกังวลต่างๆ กังวลต่างๆ นี่แหละ ในห้ากังวลนี่แหละ เฮาสิได้เบิดทั้งห้าตัวนั่น เพราะว่ามันเป็นของเนื่องกันอยู่ ติดกันอยู่ กามฉันทะ ถีนมิทธะ อุทธัจจะกุกกุจจะ ปฏิฆะนี่บ่พอใจ เห็นบ่ ปฏิฆะนี่บ่พอใจที่ตัวเองเฮ็ดนี่แหละ บ่พอใจ มึงคือบ่อยู่จั่งซี้ มึงคือบ่เป็นจั่งซี้ ปฏิฆะ เห็นบ่ นั่นแหละ เฮ็ดไปจนเกิดความเคยชิน ชินแล้วก็แค่รู้อ่อนๆ หนึ่งได้บาด ทีแรกในเริ่มต้นการฝึกเดือน 2 เดือน เฮาอาจจะเข้มข้นในการเพ่งอยู่ เรียกว่าฌาน เพ่งอยู่ในจุดเดียวนี่ อย่าหนีออกจุดเดียวนี่ คิดไปแล้วเนาะ ดึงมา คิดไปแล้วเนาะ ดึงมา บัดนี้จับจุดได้แล้วก็บ่ได้เพ่ง แต่ว่ารู้สึก 2-3 เดือนเท่านั้นแหละ ง่ายๆ หนึ่ง รู้สึกได้ แม้นว่าสิมีการคุยสนทนากันกับหมู่พวกก็ตาม ไปเดินทางไปนั่นไปนี่ เห็นนั่นเห็นนี่ก็ตาม ความรู้สึกได้ยังมีอยู่ สิเป็น คือบ่เข้มข้น แต่ว่ารู้สึกได้ พวกนี้สิดึงจิตกลับได้เร็ว บางทีมันก็มีคิดไปบ้าง แต่ความรู้สึกได้ยังมีอยู่ ความรู้สึกตัวยังมี ในหน้าผาก ในหัว ในหน้าอกก็ช่าง เฮ็ดอยู่แค่นี้ นั่นแหละ เฮ็ดไปเถอะ ต่างๆ กายเวทนาจิต จิตเวทนากาย รวมกันเป็นหนึ่ง เรียกว่าความรู้สึกที่เป็นหนึ่ง เรียกว่าจิตหนึ่ง สมาธิตั้งมั่นในฐานที่ตั้งแห่งจิต เป็นจิตหนึ่ง เป็นอุเบกขา ความรู้สึกยังเป็นความรู้สึกอยู่ในคำว่าอุเบกขา แล้วมันสินำเข้าไปสู่การเห็นความคิดปรุงแต่ง เมื่อเห็นแล้วปั๊บ แม่นความคิดนั่นสิคิดก็ช่าง ดับทันที หมายถึงดับอารมณ์เด้ อารมณ์เกิดบ่ได้ เพราะว่าเฮา มันตั้งมั่นดีแล้วนั่นนะ จิตมันตั้งมั่น ตั้งตรงนี้แหละ ความรู้สึกในเรือนกาย ตั้งมั่นตรงนิ่มนวล หน้าผากมั่ง หัวมั่ง หน้ากลาง หน้าอกมั่ง ท้องมั่ง แล้วแต่มันสิเคลื่อนไป อย่าหนีออกจากเรือนกาย เพราะถ้ามันสิคิดไปปุ๊บ มันสิหยุดกึก กลับเข้ามารู้สึกตัว อารมณ์สิบ่ปนไปกับความคิดที่เกิด เรียกว่าสังขารุเปกขาญาณ รู้เท่าทันความคิดนึกปรุงแต่งแล้ว แม้นมันสิปรุงก็มันปรุงไปเถอะ แต่ความรู้สึกยังมีอยู่ ความรู้สึกหน่วงๆ ในเรือนกายเฮานี่ หน่วงอยู่บนหัวมั่ง หน้าผากมั่ง หน้าอกมั่ง เฮ็ดอยู่แค่นี้ เฮ็ดเป็นจนเฒ่าตาย นั่นแหละ บ่ไปไสดอก อย่างน้อยทุกคนได้อนาคามีเบิด ถ้าเฮ็ดไปจนเฒ่าตาย จิตสุดท้ายบาดสิตาย นี่เว้าอย่างน้อยเด้ ถ้าเว้าอย่างมาก มันก็อรหันต์ตอนมีชีวิตอยู่นี่แหละ หรือบ่ได้ตอนมีชีวิตอยู่ก็ได้ตอนตาย สิ้นใจพอดีกันเลย ถ้าแม่นตายแล้วบัดนี้ อนาคามี แล้วผลอันมรรคผลอื่นๆ ก็มีคือกัน บ่แม่นว่าบ่มี เพียงแต่เฮาเว้าจุดสูงสุดมันซื่อๆ เพราะว่าแต่อนาคามีสู่สุทธาวาส โสดา สกิทาคาก็มีในหั่นแหละ อาจจะไปตกค้างในเทพพรหมเทวดาในจุดต่างๆ ถ้าคนทรงฌานบ่ตกต่ำ กำลังฌานหรือกำลังแห่งปีตินี่เป็นบุญอยู่เสมอ เป็นความสงบเย็นและเป็นบุญเลย มีความสงบ ภายในความคิดเจ้าของมันบ่เกิด มันบ่คิด เกิดสงบ ปราศจากความคิดนึกในความอยากได้ อยากดี อยากมี อยากเป็น โกรธเกลียดมันก็บ่มีตั๊ว ถ้ามันบ่อยากได้หยังดอก นั่นแหละ มันสิอยู่ของมันเอง มันสิอบรมของมันเอง เมื่อการเห็นความคิดเกิดดับได้ นั่นแหละเอิ้นว่าเห็นเกิดดับในอนิจจังอนัตตาก็เลย อันนั้นละยอดของมัน เห็นเรื่อยเข้า เรื่อยเข้า ดูเข้า ดูเข้า เฮาสิทันมันเองดอก เมื่อทันมันแล้ว มันก็บ่มีหยังนำพาไปเกิดได้ ความคิดที่ถูกหยุด ความคิดที่ถูกรู้ และมันก็เพราะว่าเฮามันมีเครื่องอยู่ ความรู้สึกเฮานั่นบ่ได้ไปอยู่นำบุคคลที่รัก บุคคลที่เกลียด สัตว์ที่รัก สัตว์ที่เกลียด สิ่งของอันเป็นที่รักที่หวงแหน และสิ่งของอันเป็นที่เกลียด ไม่พอใจกับสิ่งของนั้น วัตถุนั้นที่ได้มา วิภวตัณหา กามตัณหา ภวตัณหา วิภวตัณหา ความยินดีพอใจในความอยากได้ต่างๆ หรือบ่มีความปรารถนาสิไปเกิด เรื่องภวตัณหา หรือวิภวตัณหา พอใจหรือบ่พอใจมันก็บ่มีอีกแล้ว มันสิถูกตัด นั่นแหละ แต่ว่าเฮ็ดให้ตั้งมั่นอยู่จั่งซี้แหละ อยู่ในความรู้สึกแห่งกาย ทุกคนได้แน่นอน ถ้าทุกคนทำได้ เข้าใจบ่นี่ พวกเฮาอาจสิกังวลในชีวิต การหาอยู่หากิน แต่ว่าก็ต้องให้มี มื้อหนึ่งจัก 2-3 เวลา เวลาที่ 1 ก่อนที่จะหลับ เฮ็ดให้ได้ เวลาที่ 2 ก่อนที่จะลุก นี่ ให้มันต่อเนื่องนะครับ เวลาที่ 3 นี่ระหว่างกลางวัน เฮ็ดตอนใดก็ได้ เพราะว่าสมาธินี่บ่ได้ต้องมานั่ง บ่แม่นว่าเฮาสิมานั่งอยู่เบิดมื้อเบิดเว็นเบิดคืนขนาดนั้น เพียงแค่รักษาสติ หมายถึงระลึกรู้สึกตัว อยู่ได้ทุกอิริยาบถ ที่เรียกว่าสมาธิ จิตตั้งมั่นได้ทุกอิริยาบถ จิตตั้งมั่น อย่าหนีออกจากฐาน ฐานคือกายใหญ่ บัดนี้ฐานจอมเข้ามาอีก รวมเข้ามาอีก นิ่มนวลกลางหน้าผากมั่ง บนหัวตัวเองมั่ง ท่ามกลางอกมั่ง ท้องมั่ง เลื่อนไปเลื่อนมาก็แค่อยู่นี่ นี่แหละเอง อย่าหนีออกจากฐาน ทุกคนน่ะมีสิทธิ์ นิพพานมันบ่ได้แม่นสิ่งที่เฮาต้องไปหวังอิหยังอยู่ตั้งไกล อยู่ในปัจจุบันขณะ หนทางมันก็อยู่ในฮูดังเฮานี่ ในลมหายใจเฮานี่ ผู้ใดรักษาลมหายใจได้ ผู้ใดรักษาความรู้สึกในกายได้ ผู้ใดรักษาความคิดบ่ให้นึกปรุงแต่งได้ เอิ้นว่ากายเวทนาจิต จิตเวทนากาย ก็พ้นแล้ว